హాయ్ మై డియర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇదైతే వాషింగ్ మిషన్ అడ్జస్టబుల్ స్టాండ్ అండి. ఇది ఓన్లీ వాషింగ్ మిషన్ అని కాకుండా ఫ్రిడ్జ్ దానికి కూడా యూస్ చేయొచ్చు. స్టాండ్ అయితే చాలా బాగా వచ్చింది. నేను ఇది కూడా మీషోలోనే పర్చేస్ చేశాను. నేను ఎక్కువగా మోస్ట్లీ మీషోనే ట్రస్ట్ చేస్తానండి. నాకు నాకైతే అందులోనే రీజనబుల్ ప్రైజెస్ అండ్ ఎఫర్డబుల్ ప్రైజెస్లో అనిపిస్తాయి. సో నేను అందుకనే దీన్ని కూడా నేను మీషోలోనే తీసుకున్నాను. అరౌండ్ 400 పడింది. నాకైతే ఇలా పార్సల్ వచ్చింది. ఇవన్నీ పార్ట్స్ అన్నిటిని అడ్జస్ట్ చేయడానికి మినిమం 15 మినిట్స్ పట్టిందండి నాకు. ఏమీ లేదు. ఇక మనకి 4 రాడ్స్ లాంటివి అండ్ 4 సైడ్స్ ఈ ప్లాస్టిక్ ఇవి ఇచ్చాడు. వాటిని కింద స్క్రూస్ సహాయంతో మనకి ఎంత సైజ్ అయితే కావాలో అంత మెజర్ చేసుకొని టైట్గా బిగించేయడమే. చాలా బాగా అయ్యింది. నేనైతే చాలా హ్యాపీగా ఫీల్ అవుతున్నానండి. ఇదైతే నాకు చాలా బాగా నచ్చింది. మీకు కూడా నచ్చింది అనుకుంటున్నా. మీలో ఎంతమంది ఈ స్టాండ్ యూస్ చేస్తున్నారో నాకు కామెంట్ సెక్షన్లో చెప్పండి.